महालक्ष्मी महादुरत्पदे स्वरूपग्रहग्राम खेमनाम्बिकायै नमः नाना विध परिमल वक्र पुष्पाक्षत पूजानि समर्पयामि मगलाम खेमनाम्बिकायै नमः धूपमाघ्रापयामि मगलाम खेमनाम्बिकायै नमः दीपं दर्शयामि धूप दीपांतरम शुद्ध आत्मनियम समर्पयामि नैवेद्यम महाकाली महालक्ष्मी महादुरस्वती स्वरूप भगराम खेपराम्बिकाय महान सत्य कालवसरात नारिकेल सहित कदमे फलानि वेदयामि ओम प्राणाय स्वाहा अमवानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा गमानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्यलग वाणीं समर्पयामि हस्तो वृक्षालयामि वादो वृक्षालयामि मुखे शुद्ध आजमनीयं समर्पयामि भगराम खेपराम्बिकाय महान ताम्बूलं समर्पयामि भगराम खेपराम्बिकाय महान नीराजनम नमस्कारोमि हर नमः पार्वती पतये हर हर महादेव हर ओम श्री महागणाधि पतये नमः ओम श्री महासरस्वत्यै नमः श्री गुरुभ्यो नमः हरे ओम क्षत्रं वशभिः समर्थम् अहद्धो याज्ञयमानाय मह्यम् अहर्नो अद्य सुभिते दधातु मूलं नक्षत्रमिति यद्वदन्ति पराचीं भाजा निरुतिं वदामि शिवं प्रजायै शिवमस्तु मह्यम् श्री बगलाम्बिकायै नमः ध्यानम् सौवर्णाद्रतं स्थितां त्रिनयनां पीतां शुकोल्लासिनीं हेमाभाङ्गर्जिं शशाङ्कमुकुटां सच्चां पगस्रद्युताम् हस्तैर्मुद्गरपाशवज्ररसनाः सम्बिभ्रतीं भूषणैः व्याप्तांगीं बगलामुखीं त्रिजगतां संस्तम्भिणीं चिन्तये ब्रह्मास्त्रे च विद्महे स्तम्भनभावाय धीमहि तन्नो बगलाः प्रचोदयात् श्री बगलामुखी परमेवायै नमः ध्यायामि ध्यानं समर्पयामि श्री बगलामुखी पराम्बिकायै नमः समर्पयामि श्री लवणामुखी पराम्बिकायै नमः नवरत्नहेमसुवर्णसंहासनं समर्पयामि श्री बगलामुखी पराम्बिकायै नमः पादयोः पाद्यं समर्पयामि श्री बगलामुखी पराम्बिकायै नमः हस्तयोः अर्घ्यं समर्पयामि श्री बगलामुखी पराम्बिकायै नमः मुखे आचमनीयं समर्पयामि श्री बगलामुखी पराम्बिकायै नमः स्नापयामि श्री बगलामुखी पराम्बिकायै नमः वस्त्रयुग्मं समर्पयामि श्री बगलामुखी पराम्बिकायै नमः यज्ञोपवीतं समर्पयामि श्री बगलामुखी पराम्बिकायै नमः श्रीगन्धं समर्पयामि श्री बगलामुखी पराम्बिकायै नमः पुष्पाणि समर्पयामि ॐ बगलायै नमः ॐ विष्णुवनितायै नमः विष्णुशङ्करभामिन्यै नमः बहुलायै नमः देवमात्रे नमः महाविष्णु
गोत्रस्मै नमः महावत्स्याय नमः महागौर्माय नमः महानालाहरूपिण्ये नमः नारसिंहप्रियाय नमः रम्याय नमः वामनाय नमः वटुरूपिण्ये नमः जामदग्निस्वरूपाय नमः रामाय नमः रामप्रपूजिताय नमः कृष्णाय नमः गवर्धिन्ये नमः कृत्याय नमः कलहाय नमः विकारिण्ये नमः बुद्धिरूपाय नमः बुद्धभार्याय नमः बौद्धपाषाण्डखण्डिन्ये नमः गल्गिरूपाय नमः कलिहराय नमः गलगदिनाशिन्ये नमः गोडघोर्जप्रदेकाशाय नमः कोटिगन्धत्वमोहिन्ये नमः केवलाय नमः कठिनाय नमः गार्ग्ये नमः कलाय नमः कैवल्यराजिन्ये नमः केशव्ये नमः केशवाराध्याय नमः किशोर्ये नमः केशवस्तुताय नमः रुद्ररूपाय नमः रुद्रमूर्त्ये नमः रुद्राण्ये नमः रुद्रदेवताय नमः नक्षत्राय नमः नक्षत्रैरप्रपूजिताय नमः नित्याय नमः नक्षत्रप्रतिबन्धिताय नमः नागिन्ये नमः नागजनन्ये नमः नागेश्वर्ये नमः नागकन्याय नमः नागर्ये नमः नगजात्मजाय नमः नगाधिराजनयाय नमः नवीनाय नमः नीलताय नमः पीताय नमः श्यामाय नमः सौन्दर्यकारिण्ये नमः नत्राय नमः नीलाय नमः घनाय नमः दुःखाय नमः श्वेताय नमः सौभाग्यदायिन्ये नमः सद्नाभाय नमः दुर्गरिप्रदाय नमः द्रवित्रादगर्ये नमः रेखाय नमः शत्रुसंहारकारिण्ये नमः भवत्यदेवस्य वत्ये नमः शरत्यदेवस्य वत्ये नमः ईशानस्य देवस्य वत्ये नमः पशुदेवस्य वत्ये नमः रुद्रस्य देवस्य वत्ये नमः उग्रस्य देवस्य वत्ये नमः भीमस्य देवस्य वत्ये नमः महतो देवस्य वत्ये नमः महाकाली महालक्ष्मी महासरस्वती स्वरूपे कन्याकुमारी धीमहि तरन्नो दुर्गे प्रचोदयादो ब्रह्मास्त्रे च विद्महे स्तम्भनभावाय धीमहि तरन्नो बगला प्रचोदयादो मन्त्रपुष्पाक्षराणि समर्पयामि अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जगदीश्वरि मता आत्मप्रत्यक्ष नमस्काराणि समर्पयामि पुनः पूजां जगदीश्वरे त्वमाच्छादयामि जामराभ्यां यजयामि नृत्यं दर्शयामि गीतं श्रावयामि आन्दोलिकानारोहयामि अश्वानारोहयामि सिंहानारोहयामि समस्त राजोपचार भक्त्योपचार शक्त्योपचार देव्योपचार मंत्रोपचार पूजां समर्पयामि यस्य स्मृत्यायामो यदप पूजा क्रियादिशो जोनं दम्बोरदायादि सत्यो वन्दे नमस्कृतम् मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरे यत्पूजितं मया देवि परिपूर्णं ततस्तुते अनया ध्यानावाहनादिशोर्षोपचार पूजया अवसर निवेद्या च भगवती ध्रुवात्मकः ध्रुवं श्री बलरामुखी बलाम्बिका सुप्रीता प्रदन्ना वरदा भवतु एतत् फलं बलरामुखी बलाम्बिका पादारविन्दार्पितमस्तु మహారాజ్ఞీకీ జయ శ్రీ బగలాముఖి అమ్మవారి దేవస్థానం సందోల గ్రామం గుంటూరు జిల్లా పెట్టెలవానిపాలెం మండలం మన ఆంధ్రప్రదేశ్లో స్వయంభూగా కలిగినటువంటి దేవాలయం శ్రీ బగలాముఖి అమ్మవారి దేవాలయం మరి దాదాపుగా ఎక్కడ చూసినా సరే ప్రతిష్ట దేవాలయాలు కనిపిస్తున్నాయే కానీ స్వయంభూ ఆలయాలనేది చాలా తక్కువగా గోచరమవుతున్నాయి. మరి అటువంటి ప్రాచీన ఆలయాలలో ప్రాముఖ్యత పొందింది మా చందోలు బగలాముఖి అమ్మవారు. మరి బగలాముఖి అమ్మవారు అనగానే దశ మహావిద్యలలో 8వ శక్తి దేవత న్యాయ దేవత ఈ అమ్మవారు. అటువంటి అమ్మవారు ఆలయం మన ఆంధ్రప్రదేశ్లో సందోల గ్రామంలో ఉండటం అనేది అందరికీ కూడా గర్వకారణం. అటువంటి అమ్మవారి ఆలయంలో మరి ఎన్నో ఎన్నో కార్యక్రమాలు జరుగుతూ ఉంటాయి. మరి చాలామంది అమ్మవారు ఉద్భవించినటువంటి జలాశయం నుండి రాబట్టిన జలములు అమ్మవారికి అభిషేకం చేస్తున్నారు, అది వివరంగా అడిగారు చాలామంది. ఆ విషయంలో మీకందరికీ స్పష్టత చెప్తున్నాను.
అమ్మవారి ఆలయం ప్రతి ఉదయం కూడా తెల్లవారుజామున 5 గంటలకి సుప్రభాత సేవతో ప్రారంభమవుతుంది। ఇక్కడ అర్చక స్వామి పూర్వం నుంచి వంశ పరంపరగా ఉండేటువంటి వారు కుంజల వారు పిట్టు వారు దంతుబయ్యన వారు ఈ మూడు కుటుంబాలలో ఉండేటువంటి అర్చక స్వాములు ఉదయాన్నే అమ్మవారిని మేల్కొల్పుతారు। తలుపు తట్టి ఒక రెండు నిమిషాలు ఆగుతారు అప్పుడు తలుపు తీస్తారు అమ్మవారు నమస్కారం చేసుకోవడం అమ్మవారికి వారికి చేతనేటిగా సుప్రభాత సేవ చేయడం ఆల్మరి ఆలయం శుభ్రపరచుకోవడం జరుగుతుంది। అదే ఆదివారం రోజున తెల్లవారుజామున 3 గంటలకే ఈ కార్యక్రమాలన్నీ కూడా ప్రారంభమవుతాయి। మరి మనకి 10వ శతాబ్దానికి పూర్వమే ఈ ఆలయం ఉన్నట్లు మరి ఒక జలాశయంలో అమ్మవారి యొక్క విగ్రహం లభించినట్లుగా మనకి ఉంది ఆధారాలు ఉన్నాయి। ఆ జలాశయం ఈ మధ్య కాలంలో 2017 సంవత్సరంలో తవ్వకాలను బయటపడింది। అది ఆలయానికి ఉత్తర భాగంలో ఉంటుంది। తెల్లవారుజామున మరి ఎప్పుడైతే అమ్మవారు ఒక జలాశయంలో లభించింది అని తెలిసినప్పటి నుండి 2017 సంవత్సరంలో ఆ భావ యొక్క నామం బండ్లమ్మ జలాశయంగా అమ్మవారు సార్థకత చేసుకున్నారు। అటువంటి ఆ జలాశయం నుండి 11 కలశాలతో అమ్మవారి జలాలు ఊరేగింపుగా తీసుకొస్తారు ఆలయ ప్రదక్షిణం చేస్తారు ఆలయంలోకి తీసుకొస్తారు తీసుకొచ్చి తెల్లవారుజామున 3 గంటల నుండి 4 గంటల వరకు అమ్మవారికి ఆ జలాలతో అభ్యంగన స్నానం చేయిస్తారు। వివిధ సుగంధ ద్రవ్యాలు మరి పసుపు కుంకుమ మరి అమ్మవారికి కొన్ని ప్రత్యేక వస్తువులు ఉన్నాయి అవన్నీ కూడా జలంలో కలిపి అమ్మవారికి అభిషేకం చేస్తారు। చేసిన తర్వాత ప్రతి ఒక్క ఆదివారం రోజు శుక్రవారం రోజు గురువారం రోజు ఈ మూడు వారాలలో అమ్మవారికి ఒక ప్రత్యేక నూతన వస్త్రముతో అలంకరణ జరుగుతుంది। అది పట్టు చీర కావచ్చు చేనేత చీర కావచ్చు అటువంటి వస్త్ర అలంకరణ జరిపి అమ్మవారికి షోడశోపచారం చేసి అమ్మవారికి మొట్టమొదట అర్చక స్వాములు దిష్టి తీస్తారు। ఆ దిష్టి తీసి హారతి ఇచ్చిన తర్వాత అప్పుడు తలుపులు తీస్తారు। అయిన తర్వాత అమ్మవారికి ఎంతో మంది భక్తుల సహకారంతో వర్ణమాత్రగా బీజాక్షరాలు లిఖించబడినటువంటి మాత్రగా సువర్ణహారము అమ్మవారికి ప్రతి ఆదివారం కూడా అలంకారం చేయడం జరుగుతుంది। అటువంటి హారాన్ని మీకు అందరికీ కూడా ఒకసారి చూపిస్తున్నాను। ఇది 116 కాసులు ఇవన్నీ కలుపుకుంటే 6 వరుసల్లో ఉంటాం చూడండి 1 2 3 4 5 6 6 వరుసలతో ఉండి 116 కాసులతో ఉండి ఈ మధ్యలో 492 బీజాక్షరాలు లిఖించబడినటువంటి అపురూపమైనటువంటి యంత్రంతో కూడిన వర్ణమాత్రక బీజాక్షరాలు ఈ హారం అమ్మవారికి ఆదివారం రోజు అలంకారం చేయటం మరి సాయంత్రం వరకు అట్టబెట్టి తిరిగి అమ్మవారి యొక్క పోషాగారంలో నిక్షిప్త జాగ్రత్త వ్రతం జరుగుతుంది। దీంతో పాటుగా అది కూడా తీసుకో దీంతో పాటుగా అతి ముఖ్యమైనటువంటి ఒక మరొక ప్రత్యేక హారం పట్టుకో ఈ దీని హారం అనే కంటే సౌభాగ్య తిలకం అమ్మవారి యొక్క దేవీ భాగవతంలో అమ్మవారి వర్ణనలో ఈ యొక్క ఆభరణం గురించి చెప్పబడింది। దీన్ని సౌభాగ్య చూపించు సౌభాగ్య తిలకము అంటారు మరి అనేక రకాల పేర్లతో ఉన్నాయి। ఇవి అమ్మవారికి అలంకరణ చేయడం జరుగుతుంది। అలంకరణ చేసిన తర్వాత అమ్మవారి సన్నిధిలో శ్రీమాత నిత్య గోత్రనామ నివేదన అనేటువంటి పథకం ఏర్పాటు చేశాం। ఈ పథకం కింద ఉగాది నుండి మళ్ళీ వచ్చే ఉగాది వరకు అంటే సంవత్సరం పాటు ఎవరైతే 516 రూపాయలు దేవస్థానం సమర్పించారో వారి యొక్క గోత్రనామాలు ఈ విధంగా ఉంటాయి। వారి యొక్క గోత్రనామాలన్నీ కూడా
అమ్మవారి సన్నిధిలో ప్రతి నిత్యము కూడా చెప్పబడి చెప్పిన తర్వాత శ్రీ సూక్తము భూ సూక్తము దుర్గా సూక్తము ఈ మూడు సూక్తాలతో అమ్మవారికి లలిత సహస్రనామార్చన అదైన తర్వాత బగలాముఖి అష్టోత్తర శతనామార్చన అదైన తర్వాత దుర్గా అష్టోత్తరనామార్చన ఇవి జరిపి అమ్మవారికి రెండు రకాల ప్రసాదాలు నివేదన చేయడం జరుగుతుంది తర్వాత భక్తులు అమ్మవారికి అనేక రకాల ప్రసాదాలు సమర్పణ చేయాలి ఉత్సాహంగా ఉంటారు మరి వారి ఉత్సాహాన్ని తగ్గట్టుగా అమ్మవారి ఆలయంలో పులిహార చక్ర పొంగలి దద్దోజనం మూడు రకాల ప్రసాదాలు ఎవరైతే ఆ ప్రసాదాలు సమర్పణ చేశారో మరి వారి పేరు మీదుగా అమ్మవారికి అర్చన జరుపుతాము ఆ ప్రసాద సమర్పణ అమ్మవారికి వినియోగం అమ్మవారికి నివేదన పెట్టి అయిన తర్వాత ఇక్కడ క్షేత్రపాలకుడు భైరవుడు అలాగే పోతురాజు వారి ముందు ఈ ప్రసాదాలు మొట్టమొదట అక్కడ స్వీకరింప చేసిన తర్వాత అప్పుడు ఎవరైతే ప్రసాదాలు సమర్పణ చేశారో వారికి మా దేవస్థానం వేద పండితులు ఆశీర్వచనం చేస్తారు అమ్మవారి ప్రసాదాన్ని అందిస్తారు అయిన తర్వాత ఆ ప్రసాదాన్ని అప్పుడు వచ్చిన భక్తులందరికీ కూడా వినియోగం చేయడం జరుగుతుంది ఈ విధంగా అమ్మవారి యొక్క నిత్య ప్రతినిత్యము జరిగేటువంటి ప్రక్రియ మీకు అందరికీ కూడా తెలియాలనే ఉద్దేశంతో చాలా క్లుప్తంగా చెప్పడం జరిగింది మరి అమ్మవారి అనుగ్రహంతో మరి భక్తులందరూ కూడా సకల సుఖక్షేమాలు అందుకొని అమ్మవారి అనుగ్రహానికి పాత్రలవుతారని కోరుకుంటూ నమస్కారం జయ హో మాత మహాలక్ష్మి మహాద్రస్పదేశ్వరు గ్రహగ్రామ ఖేమరాంబికాయై నమః।